హాయ్ ఎవ్రీవన్. ఈరోజు నేను పక్షులకి మనం ఇంట్లో నార్మల్గా ఎలా తీసుకొని పెట్టుకోవాలి, ఫుడ్ ఎలా పెట్టాలి, వాటర్ ఎలా పెట్టాలి అనేది నేను ఎలా అరేంజ్ చేశాను అనేది చూపిస్తున్నానండి. ఇలా అమెజాన్లో నేను ఇది బుక్ చేశాను. ఇది వచ్చేసి న్యాచురల్ ప్రోడక్ట్ అండి, న్యాచురల్ ఫర్ ఎవర్ వాళ్ళదనమాట. సో దాంట్లో నేను ఇవి ఆర్డర్ పెట్టాను. దీంట్లో గ్రైన్స్ వేసుకోవచ్చు, చాలా కంఫర్ట్గా ఉంటుందండి. పక్షులకు కూడా మనం డైలీ మార్చడానికి అలా కాకుండా, అంటే పాడైపోతుంటాయి కదండి వాటర్ పడి, అలాగా వాన పడినప్పుడు వాటికి వీటి వల్ల ఏమీ అలా ఉండదన్నమాట. సో చూడండి 4 వచ్చాయి. నేను 1 దాంట్లో 2 అనమాట ఆర్డర్. సో నేను 2 ఆర్డర్ పెడితే 4 వచ్చాయన్నమాట. సో నేను ఇలా అరేంజ్ చేసుకున్నాను. ఎలా పెట్టాలి, ఎలా అరేంజ్ చేసుకున్నాను, దాన్ని ఎలా పెట్టాలి అనేది మీకు ఈ వీడియోలో క్లియర్గా అర్థమవుతుందండి. సో ఇవి వచ్చాయండి ఆర్డర్లో. 2 లాంగ్ బౌల్స్ లాంటివి వచ్చి కింద ప్లేట్స్ లాగా వచ్చాయన్నమాట. సో మనం ఎలా పెట్టాలి అంటే, దాంట్లో ఆల్రెడీ కింద మేకు లాంటిది ఇచ్చారండి. సో ఆ మేకు రిమూవ్ చేయాలన్నమాట ఫస్ట్ ఆ బౌల్ నుండి. ఆ బౌల్ లోపలేమో హ్యాంగర్ ఇచ్చారు. సో ఆ మేకు తీసేసి మేకుకి కింద నుండి ఆ ప్లేట్ నుండి పెట్టాలన్నమాట. సో చూడండి, మేకు అలా రిమూవ్ చేయాలి. మేకు రిమూవ్ చేసిన తర్వాత అదే మేకుని బౌల్కి ప్లేట్ పెట్టేసి, చూడండి మళ్ళీ నేను ఇంకోటి చూపిస్తున్నాను మీకు క్లియర్గా. ఆ మేకు తీసేస్తున్నాం కదా, తీసేసి ఏం లేదండి, స్క్రూతో బ్యాక్ సైడ్ రిమూవ్ చేసేస్తే వచ్చేస్తుంది ఈజీగా. అది రిమూవ్ చేసేసి ఆ ఫస్ట్ ప్లేట్ పెట్టాలండి, ప్లేట్కి పెట్టాలి. చూడండి అలా లోపల వచ్చేసి హ్యాంగర్ వచ్చింది. ఇప్పుడు ఆ ప్లేట్కి పెడుతున్నానండి. ఫస్ట్ ఆ నెయిల్ మొత్తం పెట్టేసేయాలండి. పెట్టేసిన తర్వాత అదే నెయిల్కి ఆ బౌల్కి కూడా పెట్టేసేయాలన్నమాట. సో ఈజీ అండి, చాలా ఈజీ సెటప్ చేయడం. ఇలాంటివి ఉంటే కనుక మనం డైలీ ఫుడ్ మార్చనక్కర్లేదండి, అండ్ అది పాడవదు. ఆ ఫుడ్ అయిపోయాకే మనం పెట్టుకోవచ్చు. మంత్లీ వన్స్, ఎక్కువ పక్షులు వస్తే కనుక మంత్లీ వన్స్ ఒక్కొక్క దాంట్లో మార్చాలి. లేదు అంటే మనం చూసుకోవచ్చండి, ఫుడ్ అయిపోతుంది ఏంటి అనేది క్లియర్గా కనిపిస్తూ ఉంటుంది కదా, విజిబుల్ కదా ఈ బౌల్స్. సో ఇందులో ఈజీగా మనం చూసుకోవచ్చు అనమాట. సో ఇప్పుడు నాకు 4 అరేంజ్ అయిపోయినాయండి. నేను ఎలా పెడుతున్నాను అనేది చూపించలేదు, ఎందుకంటే మాకు హ్యాంగర్స్ లేవు. సో నేను ఇంకోలా ట్రై చేశాను అనమాట, అది చూపిస్తాను మీకు ఇప్పుడు. ఇలా మనం హ్యాంగ్ చేసేసుకొని పెట్టేసుకోవచ్చండి. ఆ ఫుల్ వెయిట్ వరకు ఆగుతుంది అనమాట ఈజీగా. అండ్ ఆ పక్షులు కూడా వచ్చండి ఆ ప్లేట్లో కూర్చుని, ఆ ప్లేట్లో నుంచి అలా ఆ హోల్స్ ఉంటాయి అనమాట, ఆ 2 హోల్స్, ఆ 2 హోల్స్లో నుంచి తింటున్నాయి అనమాట. చాలా క్యూట్గా అనిపిస్తున్నాయండి అవి తిన్నప్పుడు. ఇలా సమ్మర్లో కనుక మనం, ప్రతి సమ్మర్ అక్కడ కాదండి, 365 days మనం పెట్టుకుంటే వాటికి ఫుడ్ ప్రొవైడ్ చేసిన వాళ్ళం అవుతాము. నేనైతే ఈ రకంగా ఇవన్నీ పెట్టి ఎంజాయ్ చేస్తాను. మీకు కూడా నచ్చితే కనుక ఇలా ట్రై చేయండి. చూసారు కదా, నేను ఇలానే హ్యాంగ్ చేసేసుకుని మధ్యలో మళ్ళీ వాటర్ బౌల్ కూడా పెట్టేసుకుంటున్నానండి. వాటర్ కంపల్సరీ కదా, ఫుడ్ ఒకటే పెడితే సరిపోదు, మనం వాటర్ కూడా పెట్టాలనేది నేను అనుకుంటాను. సో మీకు ఇష్టమైతే మీరు కూడా ఒకసారి ట్రై చేయండి. కాకపోతే వాటర్ బౌల్స్ ఏంటంటేనండి, అవి మునిగిపోకూడదు, అవి మునిగిపోకుండా చిన్నవి పెట్టుకోవాలన్నమాట. సో వాటికి తెలియదు కదా, వాటర్ తాగడానికి వచ్చి బౌల్స్లో మునిగిపోతాయి. సో అలా కాకుండా మనం చిన్నవి పెట్టుకుంటే వాటికి కన్వీనియంట్గా ఉంటాయి, తాగేసి వెళ్ళిపోతాయి అనమాట. సమ్మర్లో అయితే మ్యాండేటరీ అండి, వాటర్ అయితే ఖచ్చితంగా పెట్టండి, ఫుడ్ పెట్టినా పెట్టకపోయినా. ఏ ఫ్రూట్స్ పెట్టినా కానీ, అదిగోండి మాకు హ్యాంగర్స్ లేవు. సో నేను ఒక బాత్రూమ్ హ్యాంగర్ ఉంటుంది కదండి, ఆ హ్యాంగర్ని పైనుండి, మాది 5th floor అనమాట, సో పైనుండి హ్యాంగ్ చేసుకున్నాను, పైనుండే పిల్లర్కి. సో అక్కడి నుంచి హ్యాంగ్ చేసుకుని వాటికి ఇలా పెట్టుకున్నాను అనమాట. మనకి లేకపోతే ఏంటంటే ఏదైనా ఐడియా ఉంటే అది ఫాలో అవ్వచ్చు కదా. సో నేను ఇలా ట్రై చేశాను, ఎలా ఉందనే చెప్పండి. సో దానికి 3 threads హ్యాంగ్ చేసేసి 2 ఏమో ఫుడ్కి పెట్టుకున్నాను, ఇంకో 1 ఏమో వాటర్కి పెట్టుకున్నానండి. ఇది ఒక బాల్కనీ. ఇంకో బాల్కనీలో ఎలా పెట్టినాను అనేది మళ్ళీ చూపిస్తాను దీంట్లో నెక్స్ట్. సో ప్రస్తుతానికి అయితే ఇలా పెట్టుకున్నాను. చూడండి, మీకు కూడా నచ్చితే కనుక మీరు ట్రై చేయండి ఇలాగా. సో నాకైతే ఇలా సెట్ అయిందండి.
ఇంకో కింద కూడా నేను నార్మల్గా ఇదివరకు ఇవి లేనప్పుడు ఇలా వాటర్ సెటప్ అలా ఫుడ్ సెటప్ అన్నీ పెట్టుకునేది అనమాట. నాకు బాల్కనీ అంతా ప్లాంట్స్ ఉంటాయండి ఎక్కువ. సో నాకు ఇలా సెట్ అయింది, ఇలా చూసుకుంటున్నాను నేను. సో ఇలా ఉంటుంది అనమాట నా బాల్కనీ సెటప్ అంతా. నేను అంతా మామూలుగా ఎక్కువ బడ్జెట్లోకి వెళ్ళకుండా హ్యాంగర్స్ అన్నీ నార్మల్ థ్రెడ్స్తో వాటితోనే పెడతానండి. సో ఇవన్నీ కటింగ్ చేసి పెట్టిన ప్లాంట్సే. నా పాత వీడియోస్ చూస్తే కనుక నేను ఇవన్నీ ఎలా పెట్టాననేది తెలుస్తుంది. సో చూసారు కదా, ఇది వరకు కింద అలా పెట్టుకునేదాన్ని, ఇప్పుడు ఇవి ఆర్డర్ పెట్టుకుని ఇలా పెట్టుకున్నాను. ఇది ఇంకో బాల్కనీ అండి, ఈ బాల్కనీలో ఇలా పెట్టుకున్నాను. దానికి ఒక మొక్క కూడా హ్యాంగ్ చేసుకున్నాను అనమాట. జస్ట్ న్యాచురల్గా ఉంటుంది అండ్ ప్లస్ బాగుంటుంది చూడడానికి కూడా అనేసి. సో దానికి నేను అలా మొక్కను హ్యాంగ్ చేసుకున్నాను. వాటర్ బౌల్ పెట్టానండి మధ్యలో. సో నేను ఈ రకంగా నాకు ఎప్పుడు ఇంటికి వచ్చే బర్డ్స్కి ఇలా ట్రై చేశాను. మీకు నచ్చితే కనుక మీరు కూడా ఇలా ట్రై చేయండి. థ్యాంక్ యూ.